بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلن تجد له وليا مرشدا. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبد الله ورسوله، صلى الله عليه وسلم. އެންމެހާ ލޮބުވެތި ކުޑަކުދިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިއަދުވެސް ތިކުދިންނާ ބައްދަލުކޮށްލީ އަނެއްކާވެސް ވަރަށް ރީތި ވާހަކައެއް ކިޔާދިނުމަށްޓަކާ. މިއަދުގެ މި ވާހަކަޔަކީ ވެސް ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެންނަވާފާވާ ވާހަކައެއް. ޙަޤީޤީ ޙާދިސާއެއް، ޢިބްރަތްތެރި ވާހަކަތަކެއް، އެތަކެއް ފިލާވަޅުތަކެއް އަހަރެމެންނަށް މި ވާހަކައިން އެބަ ލިބިގެންދޭ. ކީރިތި ޤުރުއާނުގެ ފަސްވަރަކަށް ސޫރަތުގަ ވަނީ މި ވާހަކަ ބަޔާންކުރައްވާފަ. ހޫދު ސޫރަތުގަ، އަޙްޤާފް ސޫރަތުގަ، އަޢުރާފް ސޫރަތުގަ، އެކި އެކި ސޫރަތްތަކުގަ ވަނީ މިއަދު މި ކިޔާދޭން އުޅޭ ވާހަކަ ބަޔާންކޮށް ޛިކުރު ކުރައްވާފަ. މިއަދު މި ކިޔާދޭ ވާހަކަޔަކީ ކޮން ބޭކަލެއް؟ ރަސޫލު ބޭކަލެއްކަމުގަވާ ހޫދު ޢަލައިހިއްސަލާމާ ބެހޭގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފާވާ ވާހަކައެއް. މިއަދުގެ ވާހަކަޔަކީ ވެސް ވަރަށް ރީތި ވާހަކައެއް. ހުރިހާ ކުދިން ވެސް ކަނުލާ ރަނގަޅަށް އަޑުއަހަން ތިބޭނެ ކަމަށް އުއްމީދު ކުރަން. ކުރިން ދުވަހު ވެސް އެ ބުނި ފަދައިން ވާހަކަ ކިޔާދޭ ގަޑީގަ ތިކުދިންނަށް ސުވާލު ކޮށްލީމަ، އެ ސުވާލަށް ތިކުދިން ވާނެ ޖަވާބު ދޭން. އޭރުން ތިކުދިންނަށް މި ކިޔާދޭ ވާހަކަ ސާފުވާ ކަމަށް ނުވަތަ ތިކުދިންނަށް އެއްޗެއް އަޑުއެހީމަ އެއްޗެއް ދޭހަވާކަން ވަރަށް ބޮޑަށް އެނގިގެންދާނެ. ކޮންމެއަކަސް މިއަދުގެ ވާހަކައިގެން ކުރިއަށް ދަމާ ދޯ؟ މިއަދުގެ ވާހަކަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލުކަމާގެން ފޮނުއްވި ރަށް އާދެ، ޢާދު ބާގާގެ މީހުންގެ ވާހަކަ މިއަދު ތިކުދިންނަށް ކިޔާދޭން މިއުޅެނީ. ޢާދު ބާގާގެ މީހުންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރިން ފޮނުއްވުނު ބޭކަލެއްކަމުގަވާ ނޫޙު ޢަލައިހިއްސަލާމް، އެކަލޭގެފާނަށް ފަހުގަ މިހެން އައި ދަރިފަސްކޮޅެއްގެ ހިމެނޭ ބައެއް މީ ޢާދު ބާގާގެ މީހުންނަކީ. އެ ރަށަށް ނިސްބަތްކުރެވޭ އިރަމަވެސް، ކޮންމެއަކަސް މި މީހުންނަށް މި ނިސްބަތްކުރެވޭ އެންމެ މަޝްހޫރު ނަމަކީ ޢާދު. އެހެންވީމަ، ވާހަކަ ކިޔަމުންދާއިރުގަ އެމީހުންނަށް ނިސްބަތްކޮށް މި ބޭނުންކުރާ ނަމަކީ ޢާދު ބާގާގެ މީހުން. ޢާދު ބާގާގެ މީހުންގެ ގާތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވުނު ބޭކަލަކީ ކޮން ބޭކަލެއް؟ ހޫދު ޢަލައިހިއްސަލާމް. ކޮންމެއަކަސް ޢާދު ބާގާގެ މީހުންނަކީ ވަރަށް އުފާވެރި ދިރިއުޅުމެއް އުޅެމުން ދިޔަ ބައެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށް ތަފާތު އެކިއެކި ނިޢުމަތްތައް ދެއްވި. އެމީހުންގެ ރަށަކީ ތަފާތު ބިނާތަކާ، ތަފާތު ކިއްލާތައް ހެދިފަވާ ރަށެއް. އެމީހުން ވަރަށް މޮޅު ފަރުބަދައިން ހިލަނަގައިގެން ގެތައް ހެދުމަށް، އަދި ވަކިން ޚާއްޞަ ގޮތެއްގަ އެމީހުންނަކީ އުސް ބިނާތައް ހެދުމަށް ވަރަށް ކުރިއަރާފަވާ ބައެއް. ބުނެވޭ ގޮތުގަ އެރަށުން ބިންކޮޅެއް ފެނިއްޖެތަ، އެމީހުން އެތަނުގަ ކޮންމެވެސް އިމާރާތެއް ހަދާނެ، ކޮންމެވެސް ކަހަލަ ބިނާއެއް ހަދާނެ. އެ ވަރިހަމަ މީހުން އުޅެން ނޫނަސް، އަދި މީހުން އުޅެންވިޔަސް އެތަނެއްގަ އެމީހުން ބިނާކޮށް އެތަންތަން ހަދާނެ. އެހެންވީމަ އެމީހުންނަކީ ތަފާތު އުސްތަންތަން ހަދާ، ތަފާތު ކިއްލާތަކާ، ތަފާތު ބިނާތަކާ، ތަފާތު ގެތަކާ މިކަންކަން ހެދުމުގަ ވަރަށް ކުރިއަރާފަވާ ބައެއް. އަދި ތިކުދިންނަށް އެނގޭތަ، ޢާދު ބާގާގެ މީހުންނަކީ ހަށިގަނޑުން ބިޔަ ވަރުގަދަ ބައެއް. ބުނެވޭ ގޮތުގަ އެމީހުންގެ ހަށިގަނޑު ހަމަ ދަގަނޑުތަކެއް ފަދަ ބައެއް. އެހާވެސް ބާރުގަދަ ބައެއް އެމީހުންނަކީ. އެމީހުންގެ ހަށިގަނޑުތައް ވެސް އެހާ ބާރުގަދަ. ބުނެވޭ ގޮތުގަ އެމީހުން އެއްވެސް ބަޔަކު ދެކެ ޖެހިލުމެއް ނުވޭ. އެމީހުންގެ ހުންނަ ހަށިގަނޑުގެ ބިޔަކަމަށްޓަކާ ދެންތިބި ރަށްތަކުގެ ތިބި، ދެންތިބި ސަހަރުތަކުގެ ތިބޭ މީހުން ވެސް އެމީހުން ދެކެ ޖެހިލުންވޭ. ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށް މި ގެދޮރު ބިނާކުރުމާ، މި ހަށިގަނޑުގެ ބިޔަކަމާ މިކަހަލަ ތަފާތު ނިޢުމަތްތައް ދެއްވި. އަދި މި ނިމުނީއެއް ނޫނޭ. އެމީހުންގެ ޤައުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަފާތު އެކި ގޮތްގޮތުން އެކި ތަފާތު ނިޢުމަތްތައް ދެއްވި. އެގޮތުން ޖަމަލާ، ކަނބަޅިޔާ، ބަކަރިޔާ މިހެން ގޮސް ތަފާތު އެކި އެކި ޖަނަވާރުތައް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންގެ ޚިދުމަތުގަ ލެއްވި. ބައިވަރު ޖަނަވާރުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށް ދެއްވި. ޖަނަވާރުތައް އެކަންޏެއް ނޫނޭ. ގިނަގުނަ ދަރިން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށްޓަކާ ދެއްވި. ގިނަގުނަވެގެންވާ ބަގީޗާތަކާ، ކޯރުތަކާ، މި ހުރިހާ ތަކެއްޗެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހެޔޮ ރަޙްމަތުން އެމީހުންނަށްޓަކާ ދެއްވި. ތިކުދިންނަށް އެނގޭތަ؟ މިމީހުން މިގޮތުގަ އުޅެމުން ދިޔައިރުވެސް މިމީހުންނަކީ ވަރަށް ގޯސްކޮށް އުޅެމުން ދިޔަ ބައެއް. މިހާ ބައިވަރު ނިޢުމަތްތައް މިހާ ފަސޭހަކޮށް ދުނިޔޭގެ ދިރިއުޅެވުން ހުރިއިރުވެސް މިމީހުންގެ އެއްކަލަ ކުރިން މި ބަޔާންކުރިން ވަރަށް ބާރުގަދަ ބިޔަ ބޮޑު ބައެކޭ ދޯ؟ އެކަމުން މިމީހުން ދިޔައީ ނާޖާއިޒް ފައިދާތަކެއް ނަގަމުން. މިމީހުން ރަށުގަވެސް އުޅޭއިރުގަ ދެރަ ނިކަމެތިންނަށް ދެރަ ގޮތް ހަދަނީ، ފަގީރުންނަށް ދެރަ ނިކަމެތި ގޮތް ހަދަނީ، މިމީހުން މިސާލަކަށް ކައިރި ރަށަކާ ނުވަތަ ކައިރި އަވަށަކާ ނުވަތަ ކައިރި ގައުމަކާ ހަނގުރާމައެއް ކުރިޔަސް، މިމީހުން އެ މުޅި ރަށް އެއްކޮށް ސުންނާފަތިކޮށްފަ އަންނާނެ. މުޅި ރަށުގަ ތިބޭ އެންމެން ހަލާކުކޮށް މަރާ ގެއްލުންދީ ހަދާފަ އަންނާނެ. ކުޑަކުއްޖަކަށް ނުބަލާނެ، އަންހެނަކަށް ނުބަލާނެ، މުސްކުޅިޔަކަށް ނުބަލާނެ، ގަހެއް ހުރިނަމަ އެ ގަސްވެސް ޖަހާ ބިމުން ނަގާ ހަލާކުކޮށްލާފަ، ބަގީޗާ ފެނުނަސް އެ ބަގީޗާވެސް ހަލާކުކޮށްލާ، މިކަހަލަ ކަންކަން ކުރާ ބައެއް މިމީހުންނަކީ. ކޮންމެއަކަސް މިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދެއްވި ނިޢުމަތްތަކުގެ މަތިން މުޅިން ހަނދާން ނެތިއްޖެ. މިމީހުންނަށް މި ނިޢުމަތް ދެއްވީ އަސްލު ކޮން ފަރާތެއް؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދޯ؟ ކޮންމެއަކަސް މިމީހުން މިފަދަ ގޮތަކަށް ދިރިއުޅެމުން ކުރަމުން ކުރަމުން ދަނިކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލަކު މި ފޮނުއްވަނީ. ތިކުދިންނަށް އެނގޭތަ އެ ޤައުމުގެ މީސްތަކުންނަކީ ކޮން ފަރާތަކަށް އަޅުކަން ކުރަމުން ދިޔަ ބައެއްކަން؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްތަ؟ ނޫން. އެމީހުންނަކީ، އެ ޤައުމުގެ މީހުންނަކީ ކާފަރު ބައެއް. އެމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން ފަރާތްތަކަށް އަޅުކަން ކުރަމުން ދިޔަ ބައެއް. ބުނެވޭ ގޮތުގަ އެ ރަށުގެ މީހުންނަކީ ބުދުތަކަށް އަޅުކަން ކުރަމުން އުޅުނު ބައެއް. ހެޔޮވާނެތަ މުސްލިމުން އަހަރެމެން ނުކުރާނެ ދޯ ބުދުތަކަށް އަޅުކަމެއް؟ ކާފަރުން ދޯ ބުދުތަކަށް އަޅުކަން ކުރަނީ؟ އެއްވެސް ކަހަލަ މަންފާއެއް އެއްވެސް ފައިދާއެއް ކޮށްނުދެވޭ އެއްޗެއް ދޯ ބުދަކީ؟ އެއަށް އަޅެ ހަމަޖެހޭ މީހަކު އަޅުކަން ކޮށްފާނެތަ؟ ނުކުރާނެ ދޯ؟ ތިކުދިންނަށް ވެސް އެނގެއެއްނު. އެއްވެސް ސިކުނޑި ހަމަޖެހޭ މީހަކު ހިލަގަނޑަކަށް އަޅުކަމެއް ނުކުރާނެ، ހިލަގަނޑު ކަމެއް ކޮށްދޭނެ ކަމަކަށް ދޯ؟ ކޮންމެއަކަސް މިމީހުންނަކީ ފަރުބަދައިން ހިލަ ނަގައިގެން، ބިމުން މަށި ނަގައިގެން، ވެލި ނަގައިގެން، އޭގެން ބުދުތަކާ ތަފާތު އަޅުކަން ކުރާ ތަފާތު އެއްޗިހިތައް ހަދައިގެން އުޅުނު ބައެއް މިމީހުންނަކީ. ދެން މިފަދަ ހާލެއްގަ މި ވަނިކޮށް ކުރިން ވެސް މި ބުނެވުނު ފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިމީހުންގެ ގާތަށް ހޫދު ޢަލައިހިއްސަލާމް މި ފޮނުއްވަނީ. ހޫދުގެފާނު މި ފޮނުއްވަނީ. އިނގޭ؟ ދެން ހޫދުގެފާނު ޤައުމުގެ މީސްތަކުން ގާތަށް ގޮސް މި ބުނަނީ، يا قوم، އޭ ތިމަންނާގެ ޤައުމުގެ މީސްތަކުންނޭ. އެކަލޭގެފާނު މުޚާޠަބު ކުރައްވާނެ އެކަލޭގެފާނު ޤައުމުގެ މީސްތަކުންނަށް ދޯ؟ އެކަލޭގެފާނަކީ އެ ޤައުމުގެ އުޅެ ބޮޑުވި މީހެއް އެކަލޭގެފާނަކީ. އެކަލޭގެފާނު މި ޤައުމުގެ މީސްތަކުންނާ މުޚާޠަބުކޮށް މި ބުނަނީ، يا قوم اعبدوا الله ما لكم من إله غيره. އޭ ޤައުމުގެ މީސްތަކުންނޭ، ތިމަންނަ ހެޔޮ އެދިގެންނޭ ދައްކާ ވާހަކައެކޭ މީ. ޤައުމުގެ މީސްތަކުންނޭ، ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް ނަމަ ނަމަ އަޅުކަން ނުކުރާށޭ. ތިޔަބައިމީހުން އަޅުކަން ކުރާ ކަމުގަ ވާނަމަ، ﷲ އަށް އަޅުކަން ކުރާށޭ. އެނޫން އެހެން އެއްވެސް ފަރާތަކަށް އަޅުކަން ނުކުރާށޭ. އެއްކަލަ ޤައުމުގެ މީސްތަކުން ކިހިނެއްވީ މިހެން ބުނީމަ؟ އެއްކަލަ މިމީހުންނަކީ ހަށިގަނޑުން ބިޔަ ވަރުގަދަ ބޮޑު މުއްސަނދި ބައެއްނު ދޯ؟ އެހެން މިމީހުން ތިބީ ވަރަށް ބޮޑާކަމާ ކިބުރުވެރިކަމާއެކުގަ ތިބީ. ދެން މިމީހުން ފިޔަވާ ދެން ތިބި މީހުންނަކީ އެއްވެސް ބައެއްނޫން މިމީހުން ދެކޭ ގޮތުގަ. އިނގޭ؟ ދެން ކޮންމެއަކަސް ހޫދު ޢަލައިހިއްސަލާމް ވެސް އައިސް މިހެން ބުނުމާއެކުގަ މިމީހުން ވަރަށް ފޮނިވެލާފަ މި ބުނަނީ، إنا لنراك في سفاهة وإنا لنظنك من الكاذبين. މިމީހުން ހޫދު ޢަލައިހިއްސަލާމާ ނުވަތަ ހޫދުގެފާނާ މުޚާޠަބުކޮށް މި ބުނަނީ، ތިމަންނަމެންނަށް ލަފާކުރެވޭ ގޮތުގަ ކަލޭގެފާނަކީ ބުއްދި ހަމަނުޖެހޭ، ބޯގޯސް، މޮޔަ މީހެކޭ. މިކަހަލަ ލަފްޒުތައް، މިކަހަލަ ބަސްތައް ހޫދުގެފާނަށް މިމީހުން ބުނަން ފަށައިފި. އަދި ކަލޭގެފާނު ތިމަންނަމެންނަށް ހީވާ ތި ހަމަ ބޮޑު ދޮގުވެރިއެކޭ. މިހެން ކިޔާ ހޫދުގެފާނަށް މިމީހުން މަލާމާތްކޮށް ބަސްތައް ރައްދުކުރަން ފަށައިފި. އޭގެ ޖަވާބުގަ ކީކޭ ހޫދުގެފާނު މި ބުނަނީ؟ އެބައިމީހުން މި ބުނަނީ، إنا لنراك في سفاهة وإنا لنظنك من الكاذبين. ދޯ ކަލޭގެފާނަކީ ބުއްދި ހަމަނުޖެހޭ މޮޔަ ބޯގޯސް މީހެކޭ މިހެން ބުނީމަ، ހޫދުގެފާނު އޭގެ ޖަވާބުގަ މި ބުނަނީ، قال يا قوم، އޭ ތިމަންނާގެ ޤައުމުގެ މީސްތަކުންނޭ، ليس بي سفاهة ولكني رسول من رب العالمين. އޭ ޤައުމުގެ މީސްތަކުންނޭ، ތިމަންނާއަކީ، ތިމަންކަލޭގެފާނަކީ އެއްގޮތަކަށްވެސް ބޯ ހަމަ ނުޖެހޭ، ބޯގޯސް މީހެކޭ، މޮޔަ މީ އެހެން ނޫނޭ. ތިމަންކަލޭގެފާނަކީ ﷲ ތަޢާލާ ފޮނުއްވުނު ރަސޫލެކޭ. ولكني رسول من رب العالمين. ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވި ރަސޫލު ބޭކަލެކޭ ތިމަންނަޔަކީ. އެހެން ތިމަންނަގެ ވާޖިބަކީ، ތިމަންނަގެ ޒިންމާއަކީ ﷲ އަށް އަޅުކަން ކުރުމަށް މީސްތަކުންނަށް ގޮވާލުމޭ ދޯ. އޭ ޤައުމުގެ މީސްތަކުންނޭ، أبلغكم رسالات ربي وأنا لكم ناصح أمين. ޤައުމުގެ މީސްތަކުންނަށް މި ބުނަނީ، ތިމަންނަޔަކީ މީ ހަމަ ހެޔޮއެދޭ މީހެކޭ، ތިމަންނަޔަކީ ތިޔަބައިމީހުންނަށް ނަޞޭޙަތްތެރިވާނެ ހެޔޮ ލަފާ ޞާލިޙް ރަނގަޅު މީހެކޭ، ތިމަންނަ މިދެނީ ހެޔޮ ނަޞޭޙަތެއް. މިހެން ހޫދުގެފާނު އެކިއެކި ބަހުރުވައިން، އެކިއެކި ބަސްމަގުން މި މީހުންނަށް ނަޞޭޙަތް ދޭން ފަށާފި. ޤައުމުގެ މީސްތަކުން އެ ނަޞޭޙަތެއް ޤަބޫލެއް ނުކުރި. ހޫދުގެފާނު އެ ދެއްކި ވާހަކަޔަކީ ބޭކާރު ވާހަކައެއް ގޮތުގަ މި މީހުން ޤަބޫލު ކުރަން ފަށާފި. މި މީހުން އެއްގޮތަކަށްވެސް ހޫދުގެފާނު ދެއްކި ވާހަކައެއް ޤަބޫލެއް ނުކުރި. ހަމައެކަނި ޤައުމުގަ ހިމެނޭ މަދު ބަޔަކު ހޫދުގެފާނަށް ތަބާވި، ހޫދުގެފާނު ދެއްކި ވާހަކަ ޤަބޫލު ކުރި. ހޫދުގެފާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙައްޤު ގޮތުގަ ފޮނުއްވުނު ރަސޫލެއްކަން ޤަބޫލު ކުރި. ކޮންމެއަކަސް، ހޫދުގެފާނު ޤައުމުގެ މީސްތަކުންނާ އަނެއްކާވެސް މުޚާޠަބުކޮށް މި ބުނަނީ، އޭ ޤައުމުގެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ނިކަން ވިސްނާ ބަލާށޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންނަށް ބައިވަރު ނިޢުމަތްތައް ދެއްވިއޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝުކުރުވެރިވާށޭ، ކިބުރުވެރި ނުވާށޭ، ބޮޑާ ނުވާށޭ، ﷲ އަށް ކިޔަމަންވާށޭ، ޤިޔާމަތް ދުވަހެއް އެބައޮތޭ، މަރުވުމަށްފަހު އަލުން ދިރުއްވާނޭ، ހެޔޮކަމެއް ކުރި މީހެއް އެ ހެޔޮކަން ދެކޭނޭ، ނުބައިކަމެއް ކުރި މީހެއް ނުބައިކަމެއް ދެކޭނޭ، މިހެން ގޮސް ތަފާތު އެކި އެކި ނަޞޭޙަތް ދިނީމަވެސް އެމީހުން ޤަބޫލެއް ނުކުރި. އެންމެ ފަހުން ހޫދު ޢަލައިހިއްސަލާމް އެމީހުންނާ މުޚާޠަބުކޮށް މި ބުނަނީ، އޭ ޤައުމުގެ މީސްތަކުންނޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންގެ ގާތަށް ޢަޛާބެއް ފޮނުއްވަފާނެ ދޯ؟ ކޮބާ ޢަޛާބަކީ؟ ކުރިން ދުވަސް ތިކުދިންނަށް ކިޔާދީފަ އޮންނާނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހު އަންގަވާ ގޮތާ ޚިލާފަށް އުޅޭކަމުގަ ވާނަމަ ޢަޛާބު މި ފޮނުއްވަނީ ދޯ؟ އަހަރެމެންގެ އިންސާނުން އިންސާނުން މި ދެނީ އަދަބު ދޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުންނަށް ދެއްވާނެ ޢަޛާބު ދޯ؟ އޭތި އަހަރެމެން ބުނާކަމަށް އެއީ އަދަބު ދެއްވުން ދޯ؟ އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން ފަރާތަކަށް އަޅުކަން ކުރާކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންނަށް ޢަޛާބު ދެއްވަފާނެ ނުވަތަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންނަށް ކޯފާ ފޮނުއްވަފާނެ. ހޫދު ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ޤައުމުގެ މީސްތަކުންނާ މުޚާޠަބުކޮށް މި ބުނަން ފެށީ. ކޮންމެއަކަސް، މިމީހުން ބުނީ ނިކަން އަޅެ މޮޅިއްޔާ ގެނެސްބަލާށޭ ތިބުނާ ޢަޛާބެއް. އެއްކަމެއްވެސް ނުވާނެ. ތިމަންނަމެން ހަމަ ތިމަންނަމެން ތިބި ގޮތުގައި ތިބޭނީ. މިހެން ޤައުމުގެ މީސްތަކުން ބުނަން ފަށާފި. ދެން ކޮންމެއަކަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިމީހުން އިމްތިޙާނު ކުރައްވަން ފައްޓަވާފި، މިމީހުންނަށް ޢަޛާބު ދައްކަވަން ފައްޓާފި މަޑުމަޑުން. އިނގޭ؟ އެގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެރަށަށް ވާރޭ ވެއްސުން މެދުކަނޑުއްވާލައްވާފި. މާނަޔަކީ އެރަށަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވާރޭ ނުވެއްސަވާ. ތިކުދިންނަށް ވެސް އެނގޭނު ވާރޭ ވެއްސަވާ ފަރާތަކީ ކޮބާ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންނު؟ ވައި ޖައްސަވާ ފަރާތަކީ ކޮބާ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދޯ؟ އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރެއްވީމަ ދޯ ވާރޭ ވެއްސަވާނީ ވެސް ދޯ؟ އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ނުކުރައްވާނަމަ ވާރޭ ނުވެހޭނެއްނު ދޯ؟ ކޮންމެއަކަސް ޤައުމަށް ވާރޭ ނުވެހޭތާ އެތައް ދުވަހެއް ވެއްޖެ. ބުނެވޭ ގޮތުގަ 3 އަހަރު ފާއިތުވެގެން ހިނގައްޖެ ޤައުމަށް އެއްވެސް ވަރަކަށް ވާރޭ ނުވެހި. ދެން ތިކުދިން ވިސްނާލާ ރަށަށް ވާނެ ގޮތް. ކޮބާ އެމީހުން ބޯނެ ފެން؟ ކޮބާ އެމީހުންގެ ޖަނަވާރުތަކަށް ދޭނެ ފެން؟ ކޮބާ އެމީހުންގެ ގަސްގަހާ ގެއްސަށް ދޭނެ ފެން؟ އެމީހުން ރަށަކު ނެތްދޯ ފެނެއް؟ މުޅި ރަށް މަޑުމަޑުން ބަލިކަށިވެ އެ މީސްމީހުން ނިކަމެތިވާން ފަށާފި. މިހެން މިކަން ވެފަ އޮއްވަ، ޤައުމުގެ މީސްތަކުން މި ހަދާ ގޮތަކީ، އެއްކަލަ އެމީހުން އަޅުކަން ކުރަމުން ދިޔަ ބުދުތައް ކައިރީގަ ދަންނަވަން ފަށާފި. އޭ ބުދުތަކާއޭ، ތިމަންނަމެންނަށް ވާރޭ ވެއްސަވާންދޭ، ތިމަންނަމެންނަށް ފެން ދެއްވާންދޭ، މިހެން އެއްކަލަ ބުދުތައް ކައިރީ ކިޔަން ފަށާފި. މިހެން ކިޔާތާ ދުވަސްކޮޅެއް ވީ ފަހުން، އެއްދުވަހަކު މިމީހުންނަށް މި ފެންނަނީ އުޑުމަތިން ބޮޑު މާސިންގާ ވިލާގަނޑެއް ނަގާފަ އޮއްވަ. ތިކުދިންނަށް ވެސް އެނގޭނު ވާރޭ ވެހެން ކައިރިވީމަ ނުވަތަ ވާރޭ ވެހެންވީމަ އުޑުމަތި އެއްކޮށް ބަދަލުވޭނު، ބޮޑެތި ވިލާގަނޑުގަނޑު ފެނޭނު ދޯ؟ އެއްކަލަ ޤައުމުގެ މީސްތަކުންނަށް ވެސް މި މަންޒަރު ފެނިއްޖެ. މިމީހުން ހިތަށް އަރާ، އާ، މިއޮއް ވާރޭ ވެހެންށޭ މިހާރު މިއުޅެނީ ދޯ؟ ތިމަންނަމެންގެ ކަލާނގެ ތިމަންނަމެން ކުރި ދުޢާ އިޖާބަ ކުރެއްވިޔޭ ދޯ؟ މިމީހުން ހީކުރަން ފަށާފި މިހެން. ދެން މިމީހުންނަށް ކޮންމެއަކަސް މި ފެންނަނީ ބޮޑު މާސިންގާ ވިލާގަނޑެއް ނަގާފަ ވާރޭ ވެހެން ތައްޔާރުވެފައި ބޮޑު ވިލާގަނޑެއް އޮއްވަ. ތިކުދިންނަށް އެނގޭތަ؟ ހޫދު ޢަލައިހިއްސަލާމަށް އެނގިއްޖެ މީ ވިލާގަނޑެއް ނޫންކަން، މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވަވާ ކޯފާއެއްކަން އެބައިމީހުންގެ ގާތަށް ދޯ؟ ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިމީހުންނަށް އެބޭފުޅުންގެ ގާތަށް މަޑުމަޑުން ވައި ފޮނުއްވަވަން ފަށާފި. އިނގޭ؟ ދެން މީސްތަކުން އެކަމާ ބިރުން ކިހިނެއް މި ހެދީ؟ އަވަސް އަވަހަށް އެމީހުންގެ ގެތަކަށް ގޮސް ވަންނަން ފަށާފި، އެ ގެތަކުގެ އެންމެ އަޑިއަށް ދާން ފަށާފި، ފަރުބަދާގެ ގެ ހަދާފަ ތިބި މީހުން އެތަންތަނުގެ އެތެރެއަށް ވަންނަން ފަށާފި. ގަދަ ވައި އެމީހުންގެ ތެރެއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވަވާފި. ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، فأرسلنا عليهم ريحا صرصرا في أيام نحسات. ކޮންމެއަކަސް ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ އެމީހުންގެ ގާތަށް ފިނި ވައިރޯޅިތަކެއް ފޮނުއްވެވި ކަމަށް ކޯފާއެއް ގޮތުގަ އެމީހުންގެ ތެރެއަށް. ކޮންމެއަކަސް ތިކުދިންނަށް އެނގޭތަ އެ ވައިތައް ފޮނުއްވީމަ ވެގެން ދިޔަ ގޮތް؟ މުޅި ރަށް އެއްކޮށް ބަންޑުން ޖެހިގެން ދިޔަ. އެ ގެތައް ހަލާކުވެގެން ދިޔަ. ބޮޑެތި ގަސްގަސް އެ ގަހުން މުލުން އެއްކޮށް ލުހިގެން ދިޔަ. ބޮޑެތި ފަރުބަދަތައް އެއްކޮށް ހަލާކުވެގެން ދިޔަ. އެ ފިނި ފިނި ވައިރޯޅިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވުމުގެ ސަބަބުން. ތިކުދިންނަށް އެނގޭތަ ހަމައެކަނި މިހެން މަޑު ފިނި ވައިރޯޅިއެއް ނޫނޭ. ވަރަށް ބާރުގަދަ އެއްޗެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ވައިރޯޅިތައް މި ފޮނުއްވެވީ. ކޮންމެއަކަސް ކީރިތި ޤުރުއާނުން އަހަރެމެންނަށް އެނގޭ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ވައިރޯޅި، އެ ފިނި ވައިރޯޅިތައް ފޮނުއްވެވުން ކިހާ ދުވަހެއްގެ ގޮތުގަތޯ މި ވަނީ ލައްވާފަ؟ އަހަރެމެން ކީރިތި ޤުރުއާނަށް ބަލާއިރުގަ އަހަރެމެންނަށް އެނގިގެން އެބަދޭ އެ ފިނި ވައިރޯޅިތައް ފޮނުއްވުން ދެމިހުރިކަން ގާތްގަނޑަކަށް ބުނެވޭ ގޮތުގަ، ކީރިތި ޤުރުއާނު އެނގޭ ގޮތުގަ، سخرها عليهم سبع ليال وثمانية أيام. މާނަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފިނި ވައިރޯޅިތައް ފޮނުއްވެވުން ދިގުދެންމެވިޔޭ ކިހާ ދުވަހެއް ވަންދެން؟ ހަތް ރެޔާ އަށް ދުވަސް ވަންދެން. އޭގެ މާނަޔަކީ ގާތްގަނޑަކަށް 8 ވަރަކަށް ދުވަސް މެދު ނުކެނޑި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފިނި ވައިރޯޅިތައް އެމީހުންގެ ތެރެއަށް ފޮނުއްވަމުން ގެންދެވި. ބާރު ގަދަ އެ ވައިރޯޅިތައް އައިސް މުޅި ރަށް އެއްކޮށް ހަފުސްކޮށް ހަލާކުވެގެން ހިނގައްޖެ. މުޅި ރަށުގަ ތިބި ހުރިހާ ރައްޔިތުން މަރުވެގެން، ފަނާވެގެން، ހަލާކުވެގެން ހިނގައްޖެ. މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތާ ޚިލާފަށް އުޅުނީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށް ފޮނުއްވި ކޯފާއެއް. ކޮންމެއަކަސް މި ކޯފާއިން ނުވަތަ މި ޢަޛާބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހޫދުގެފާނާ އަދި އެކަލޭގެފާނަށް ތަބާވި މަދު ބަޔަކު މި ކޯފާއިން ސަލާމަތްކުރެއްވި، އެބޭކަލުން އެހެން ރަށަކަށް ހިޖުރަ ކުރެއްވި. އެހެން ހުރިހާ ކުޑަކުދިންނޭ، މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތާ ޚިލާފަށް އުޅޭ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަ ހުރި ޢަޛާބު ނުވަތަ ދެއްވާފަ ހުރި ކޯފާގެ ވާހަކަ މީ. ކީރިތި ޤުރުއާނުގަ މި ވާހަކަތައް އެވަނީ ބަޔާން ކުރައްވާފަ. އެއީ ދެން އެ ފަހުގަ އަންނަ ބަޔަކަށް އެކަމުން ޢިބްރަތް ޙާޞިލް ކުރުމަށްޓަކާ. އެހެންނު؟ ކޮންމެއަކަސް މިއަދުގެ މި ވާހަކައިން ވެސް އަހަރެމެންނަށް ފިލާވަޅުތަކެއް ލިބިގެން ހިނގައްޖެ. އޭގެ ތެރެއިން އެއް ފިލާވަޅަކީ ނުވަތަ އެއް ފައިދާއަކީ، ދުނިޔެމަތީގަ އުޅޭއިރުގެ އެއްވެސް ކުއްޖެއް ކިބުރުވެރިވެ ބޮޑާވެގެން ނުވާނެކަން އުޅެގެން ދޯ؟ ދެން ތިބޭ މީހުންނަކީ ވެސް އެ ބައެއްކަމަށް ދެކެން ޖެހޭނެ ދޯ؟ ކިތަންމެ މުއްސަނދިވިޔަސް، ކިތަންމެ އަތްމަތި ތަނަވަސްވިޔަސް ދޯ؟ ދެން ތިބި މީހުންނަށް ވެސް އަޅާލަން ޖެހޭނެކަން، އޯގާތެރިވާން ޖެހޭނެކަން އަހަރެމެންނަށް މި ވާހަކައިން އެބަ އެނގިގެން ހިނގައްޖެ. އަނެއް ނުކުތާއަކީ، ކިތަންމެ އަރާމާ ނިޢުމަތުގަ އެމީހުން އުޅުނު ކަމުގަ ވިޔަސް، އެބަޔަކު އުޅުނު ކަމުގަ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާން ނުވާ ނަމަ، އެކަމުން އެއްވެސް ފައިދާއެއް ނެތްކަން ދޯ؟ އަހަރެމެން ވެސް ކިތަންމެ މީރު އެއްޗެއް ކައިގެން، ކިތަންމެ އަރާމުގަ އުޅުނަސް، ނަމާދެއް ނުކޮށް، ޤުރުއާން ނުކިޔަވާ، ރޯދައެއް ނުހިފާ އުޅޭ ކަމުގަ ވާނަމަ، އެއްވެސް ފައިދާއެއް ނެތް ދޯ ހަގީގަތުގަ އަހަރެމެންނަކަށް ވެސް ދޯ؟ އެހެންވީމަ، ހުރިހާ ކުދިން ވެސް ޖެހޭނެ ކުރިއަށް އޮތްތަނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތަށް އުޅެން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ، ހުރިހާ ކުދިން ވެސް ޤުރުއާން ކިޔަވާށޭ، ނަމާދު ކުރާށޭ، މައިންބަފައިންގެ ބަސް އަހާށޭ، މައިންބަފައިން ބުނާ ގޮތް ހަދާށޭ، ޓީޗަރުންގެ ބަސް އަހާށޭ، އެއްވެސް ކުއްޖަކު އަނެއް ކުއްޖަކާ ނުތޮޅޭށޭ، މާމަމެން ކާފަމެން ބުނާ ގޮތް ބުނާ ނަސޭހަތުގަ ހިފާށޭ. މިހެން ދޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރެމެން އެންމެންނަށް ވެސް މި އަންގަވަނީ. އެހެން އުއްމީދު ކުރަނީ ހުރިހާ ކުދިން ވެސް މިއަދުގެ މި ވާހަކައިން ޢިބްރަތްތަކެއް ޙާޞިލް ކުރި ކަމަށް، އަދި މި ވާހަކަ ތިކުދިންނަށް ވަރަށް ކަމުދިޔަ ކަމަށް އުއްމީދު ކުރަން. އެހެން ނިންމާލުމުގެ ކުރީގަ ތިކުދިންނާ ސުވާލެއް ކޮށްލާނަން. ސުވާލަކީ، ޢާދު ބާގާގެ މީހުންގެ ގާތަށް ފޮނުއްވުނު ރަސޫލު ބޭކަލަކީ ކޮބާ؟ ތިކުދިން ޖަވާބު ދީބަލަ. ކޮބާ އެ ބޭކަލަކީ؟ ވަރަށް ރަނގަޅު. ހޫދު ޢަލައިހިއްސަލާމް. އެހެން މިއަދު މި ކިޔާދެނީ ޢާދު ބާގާގެ މީހުންގެ ގާތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވި ހޫދު ޢަލައިހިއްސަލާމްގެ ވާހަކަ. އިރާދަކުރެއްވިއްޔާ އެހެން ދުވަހަކުން ވެސް ތިކުދިންނާ އެހެން ވާހަކައެއް ކިޔާދިނުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.